ފެތުރިގެންދޭ. މާތް ﷲ އެކަލޭގެފާނުގެ ދުޢާ ވަނީ އިޖާބަ ކުރައްވާފަ. އެކަލޭގެފާނުގެ ދުޢާއަކީ ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ މިރަށް އަމާންކަން ލިބިގެންވާ ރަށެއްކަމުގަ ލައްވާނދޭ. މިރަށުގެ އަހުލުވެރިންނަށް މޭވާތައް ރޯދި ކުރައްވާނދޭ. އެބައިމީހުން އިބަރަސްކަލާނގެ ޝުކުރު ކުރާ ބަޔަކަށް ވޭތޯ. މިހާރު އެކަލޭގެފާނުގެ އުފަން ދަރިކަލުން އިސްމާޢީލުގެފާނު އެހުންނެވީ ބޮޑުފުޅު އެ ޤައުމުގެ ވެރިޔަކަށް ވެވަޑައިގެންފަ. އެމީހުންގެ ޒުވާނުންގެ ސާހިބަކަށް ވެވަޑައިގެންފަ. އެކަލޭގެފާނަށް އަމާންކަން ލިބިގެންވާ ޙަރަމްފުޅު ފެނިވަޑައިގެން، މިހާރު އެއީ ތުއްޕުޅު ދަރިކަލެއްގެ ބައްޕާފުޅެއްވެސްމެ. އެކަލޭގެފާނުގެ އަނެއް ދަރިކަލުން އިސްޙާޤުގެ ޙާލުކޮޅަކީ ކޮބައިބާ؟ އެކަލޭގެފާނު އަދި ބޮޑުފުޅުވާން ކައިރިއެއް ނުވޭ. އެކަލޭގެފާނަކީ އަދި މީސްތަކުންގެ ތެރޭ ތަޢާރަފް ނުވާ ބޭފުޅެއް. އިބްރާހީމްގެފާނު އެކަލޭގެފާނު ހުރިހާ ކަމެއް މާތް ﷲ އާ ވަކީލު ކުރެއްވި. އެކަލޭގެފާނު ހިތްޕުޅާ މޫނުފުޅު މާތް ﷲ އިސްލާމް ކުރެއްވެވި. އެކަލޭގެފާނު ތެދުވެވަޑައިގެން ހާޖަރުއާ އިސްމާޢީލުގެފާނާ އަލްވަދާޢު ވިދާޅުވި. އެއަށްފަހު ގެފުޅު ވަށައިގެން ވަދާޢުގެ ޠަވާފު ކުރައްވާ، ސަވާރީއަށް އަރާ ވަޑައިގެން ޝާމް ކަރަޔާ ދިމާ މިސްރާބު ޖައްސަވާ ޙަބްރޫނަށް ވަޑައިގެންނެވި. ﷲގެ ނަބިއްޔާ، ރަސޫލާ އަދި ޚަލީލް. އުޑުތަކާ ބިމުގެ ވެރި ކަލާނގެ ގަންދީ ދަންނަވަން. އިސްޙާޤުގެފާނުގެ އަނބިކަނބަލަކަށް ކަންޢާނީ ދަރިފަސްކޮޅުން އިޚްތިޔާރު ނުކުރެއްވުމަށް. ސަބަބަކީ ލޫޠުގެ އަނބިކަނބަލުންގެ ފަރާތުން ލިބުނު ދުއްތުރާތައް ފުދޭތީ. އިބްރާހީމްގެފާނު ވިދާޅުވި، ތިޔައީ ތެދެއް. ކަންޢާނު ދަރިކޮޅުން އެކަލޭގެފާނަށް އަނބިކަނބަލަކު ހޯއްދަވައެއް ނުދެއްވާނަން. އެހެންވިއްޔާ އެކަލޭގެފާނަށް އަނބިކަނބަލަކު ހޯއްދަވައި ދެއްވާނީ ކޮން ފަރާތަކުންތޯ ﷲގެ ރަސޫލާ؟ ވިދާޅުވި، ތިމަންކަލޭގެފާނުގެ އަހުލުންގެ ތެރެއިން، އަދި ތިމާގެ ބޭފުޅުންގެ ތެރެއިން، ތިމަންކަލޭގެފާނުގެ ޤައުމު. އެހެންވިއްޔާ ކޮން ޞަޙާބީއެއްތޯ ކައިވެނިފުޅު ކަންތަކަށް ފޮނުއްވަން ގަސްތު ކުރައްވަނީ؟ ވިދާޅުވި، އެކަމަށް ފޮނުއްވާނީ ދިމިޝްޤުގެ އެލިޔާޒަރު. ރަޙްމާން ވަންތަ ﷲގެ ޚަލީލް، ފުރާތު ކޯރުގެ އަނެއްފަރާތުގަ ތިއްބަވާ ކަލޭގެފާނުގެ އަހުލުންނާ ތިމާގެ މީހުންގެ ގާތަށް އަޅުގަނޑު ގޮސް އަންހެންކުއްޖާ އަޅުގަނޑާއެކު އަންނަން ޤަބޫލު ނުވެދާނެ ކަމަށް ހީވާތީ، އަޅުގަނޑާއެކު އިސްޙާޤުގެފާނު ޙަރާން ސަހަރަށް ގެންދަން ކަލޭގެފާނަށް ފެނިވަޑައިގަނޭތޯ؟ އިބްރާހީމްގެފާނު ވިދާޅުވި، އެތަނަށް ދާއިރު އިސްޙާޤު ގެންގޮސްގެން ނުވާނެ. އެހެންވިއްޔާ އަޅުގަނޑާއެކު މި ދަތުރު ގެންދާނީ ކާކުތޯ؟ ވިދާޅުވި، މި ދަތުރުގަ ދާނީ އެލިޔާޒަރު އެކަނި. އެހެންވިއްޔާ އަޅުގަނޑު އަންހެންކުއްޖާ ދެނެގަންނާނީ ކިހިނެއްތޯ؟ އަންހެންކުއްޖާގެ އަހުލުންގެ ތެރެއިން އެކަކުވެސް އަޅުގަނޑު ނުދަންނަން. އިބްރާހީމްގެފާނު ވިދާޅުވި، ހަމަކަށަވަރުން ތިމަންކަލޭގެފާނުގެ ގެދޮރުން ނެރުއްވަވާ ވަޙީ ކުރެއްވި މާތް ﷲ ތިމަންކަލޭގެފާނަށް ވަޢުދުވެވޮޑިގެންފާވަނީ، ތިމަންކަލޭގެފާނުގެ ދަރިފަސްކޮޅަށް ފޮތާ ޙިކުމަތް އިރުމައްޗާ ހުޅަނގާ ފެތުރުމަށް ވާރުތަ ކުރައްވާނެ ކަމަށް. އެކަލާނގެއީ އެލިޔާޒަރަށް އިސްޙާޤުގެ އަނބިކަނބަލުން ދެނެގަތުމަށް ކުޅަދުންވަންތަވެ ވޮޑިގެންވާ ރަސްކަލާނގެ. ﷲ ރަޙްމަތް ލައްވާށި. ﷲ ބަރަކާތް ލައްވާށި. ކިތައް ޖަމަލުތޯ؟ ހަތް ޖަމަލު. އެ ވަނީ ކޮއްތާ ހަދިޔާތަކުން ބަރުކުރެވިފަ. އަދި އަހަރެން ސަވާރުވުމަށް ބޭނުންކުރާ ޖަމަލާ މުދާ ބެލެހެއްޓުމަށްޓަކާ ގެންދާ އަޅުން ބޭނުންކުރާ އިތުރު ޖަމަލެއް. މުދާ ބެލެހެއްޓުމަށް ކިތަން އަޅުން ގެންދަންތަ؟ ބާރު ގަދަ ފަސް އަޅުން. ﷲ އެލިޔާޒަރު ރައްކާތެރި ކުރައްވާށި. ﷲ އެލިޔާޒަރަށް ހެޔޮ ތައުފީޤު ދެއްވާށި. ތިޔަ އެކުވެރިންނަށް ޝުކުރު ހުރި. ﷲގެ ހެޔޮ ޖަޒާ ދެއްވާށި. މިހުލާއީލް! އަވަހަށް އައިސްބަލަ. ކަލޭގެ ޞާލިޙު ދުޢާތަކުން އަހަރުމެންނަށް ބަރަކާތް އިތުރުކޮށްދީ. ﷲ ގަންދީ ބުނަން ތިޔައީ ބަރަކާތްތެރި މީހެއް. ތީ ﷲގެ ޚަލީލް އަރިހުގަ އަހަރުމެންގެ ތެރެއިން އެންމެ އަރިސް މީހާ. ތިޔައީ މިހާރު އަހަރެންގެ މަގާމުގަ ދަތުރުން އެނބުރި އަންނަންދެން ހުރި މީހާކަން ނޭނގޭތަ؟ މިއަދުން ފެށިގެން ތިޔައީ އެކަލޭގެފާނުގެ މުދާތައް ބަލަހައްޓާ މީހާ. މާތް ﷲ ކަލެއަށާ އަހަރުމެންނަށް ވާގި ދެއްވާށި. ﷲގެ މާތް ރަސޫލާއަށް ޚިދުމަތް ކުރުމުގަ. އާމީން. އަދި ހެޔޮ ޞަޙާބީއަކަށް ވުމަށް. އާމީން. ﷲގެ ބަރަކާތުން ހިނގާ ދަމާ. ﷲގެ ބަރަކާތުގެ މަތީ. އަމާން ދަތުރެއް ދެއްވާށި. ﷲ ރަޙްމަތް ލައްވާށި. އަމާން ދަތުރެއް ދެއްވާށި. އަމާން ދަތުރެއް ދެއްވާށި. އެލިޔާޒަރަށް ރަޙްމަތް ލައްވާށި. އަމާން ދަތުރެއްގަ އެލިޔާޒަރު ލައްވާށި. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަހަރެންގެ ސާހިބާ އިބްރާހީމްގެފާނުގެ ވެރިރަސްކަލާކޮ، އަދި އެންމެންގެ ވެރިރަސްކަލާކޮ، އަޅާގެ ކަންތައް ފަސޭހަ ކޮށްދެއްވާނދޭ. އަޅާގެ ސާހިބާ އިސްޙާޤުގެފާނުގެ އަނބިކަނބަލެއް ކަމުގަ ލެއްވެވި ކަމަނާ ދައްކަވާނދޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މިތަނުން މި ފެންނަނީ އަޅާގެ ސާހިބާގެ އަހުލުންގެ އަންހެން ބޭފުޅުން. އެކަނބަލުން އެ ތިއްބެވީ ބަނޑިޔާތައް ހިއްޕަވައިގެން. މި ބޭފުޅުންގެ ތެރެއިން ކަމަނާގެ ބަނޑިޔަލުން ފެންފޮދެއް ދޭށޭ ދެންނެވީމާ، ކިޔަމަންތެރިކަމާއެކު ފެން ދެއްވާފަ، އަޅާގެ ޖަމަލަށް ފެން ދެއްވާނެ ކަމަށް ވިދާޅުވާ ބޭފުޅާ އެއީ އިސްޙާޤުގެފާނުގެ އަނބިކަނބަލުން ކަމުގަ ލައްވާނދޭ. ކޮއެފުޅާ، ފެންފޮދެއް ދީބަލަ. ފެންފޮދު ހިއްޕަވާ، އަރާމުކަމާއެކު ހިއްޕަވާ ސާހިބާ. ހާދަހާ ހެޔޮ ކުއްޖެކޭ. މީ އަހަރެންގެ ސާހިބާ އިސްޙާޤުގެފާނަށް ﷲ އިޚްތިޔާރު ކޮށްދެއްވި އަނބިކަނބަލުން ކަމުގަ ވާނަމަ ހާދަ ރަނގަޅޭ. ފެންފޮދު ހިއްޕެވީމަ އަޅުގަނޑު ސާހިބާގެ ޖަމަލުތަކަށް ފެން ދޭނަން. ﷲ، އިބްރާހީމްގެފާނުގެ ވެރިރަސްކަލާނގެ ޔަޢުޤޫބުގެފާނުގެ މަންމާފުޅު ކަމުގަ އިޚްތިޔާރު ކުރެއްވި ބޭފުޅަކީ މިއީބާ؟ ބިސްމިއްލާހް. އަލްޙަމްދުލިއްލާހް. ކީކޭތޯ ތިޔަ ވިދާޅުވީ؟ ފެނުގެ ވެރިފަރާތުގެ ނަން ގަތީ. އެއީ އަހަރެންގެ ނަފްސުގެ ވެރިފަރާތް. އެ ނަފްސަށް ފެންދެވި ފަރާތަކީ އެއީ. އެއީ އަހަރެން ހިނގާ އުޅޭ މި ބިމުގެ ވެރިފަރާތް. އެއީ އަހަންނަށް ހިޔާވަހިކަން ދޭ އުޑުގެ ވެރިފަރާތް. ހުރިހާ އެއްޗެއްގެ ވެރިފަރާތް. އެކަލާނގެ ފިޔަވާ އެހެން ކަލަކު ނުވޭ. އެއީ ﷲ، އައްރަޙްމާން، އައްރަޙީމް. ތިޔައީ މިރަށުގެ ގިނަ މީހުން ދަންނަ އެއްޗެއް ނޫން. އެކަމަކު އަޅުގަނޑުގެ ބައްޕަ ވިދާޅުވި އަޑުއެހިން. އަޅުގަނޑުގެ ބޮޑުބޭބެއަކީ ﷲއަށް އީމާންވުމަށް ގޮވާލެއްވި މީހެއްކަން. އަދި ބުދުތަކަށް ނަފްރަތު ކުރެއްވި ކަމަށް. އަދި އޭގެ ސަބަބުން މީސްތަކުން އުނދަގޫކޮށް، އަލިފާންގަނޑަށް އެއްލާލީމާ، ﷲ އެއިން ސަލާމަތް ކުރެއްވި ކަމަށް. އުފާވެރިކަމުގެ ބޮޑުކަމާ، އުފާވެރިކަމުގެ ބޮޑުކަމާ. ކޮއެފުޅުގެ ނަމަކީ ކޮބާތަ؟ ރިފްޤާ. ކޮއެފުޅުގެ ބައްޕަޔަކީ ކާކު؟ ބައްޕަޔަކީ ބާތޫއީލް އިބްނު ނާޙޫރު އިބްނު އާޒަރު. އަޅާގެ ވެރިރަސްކަލާކޮ، މިއަޅާއަށް އިބަސުވާމީގެ ކަރާމާތް އެބަ ފެނޭ. މީ އިބްރާހީމްގެފާނު ކޮއްކޮ ނާޙޫރުގެ ކާފަ ދަރި. ބާތީލް އެއީ ހާރާނުގެ ދަރިކަނބަލުން، މަލިކާގެ ދަރިފުޅު. ތިޔަ ވިދާޅުވީ ތެދެއް. އަޅުގަނޑުގެ މާމަ މަލިކާ އެނގިލެއްވީ ކިހިނެއްތޯ؟ މަލިކާއާ ބެހޭ ވާހަކަތައް ކިޔާދެއްވީ އޭނާގެ ކޮއްކޮ ސާރާ. އެއީ ހާރާނުގެ ދަރިކަނބަލެއް. ތިޔަ ދުރުވަނީ މާމަ ސާރާގެ ރަށުންތޯ؟ އާ. ދެނެލައްވަމުތޯ އަޅުގަނޑުގެ ކާފަ އިބްރާހީމް؟ އެއީ އަހަރެންގެ އިމާމް، އަދި އަހަރެންގެ ސާހިބާ. ތިޔައީ އުފާވެރި ޚަބަރެއް. ބައްޕަޔަށް ބޭބެ ފެންނާނަމޭ ހިތަށް އަރާ. އަހަރުމެން ރޭކުރުމަށްޓަކާ ގޭން ތަންކޮޅެއް ލިބިދާނެތަ؟ އާދެ. އަޅުގަނޑުމެންގެ ގޭގަ ނިދާނެ ތަން އެބަހުރި. އަދި ޖަމަލްތަކަށް ކާންދޭނެ އެއްޗިއްސާ ހުއިވެސް ހުންނާނެ. އަލްޙަމްދުލިއްލާހް. އެހެންވިއްޔާ، ގެޔަށް ގޮސް ގޭގެ އަހުލުންނާ ވާހަކަ ދައްކާ. އަދި އަހަރުމެން ތިބޭނެ ތަންކޮޅެއް ތައްޔާރުކޮށްދީ. އަހަރެން ކޮއެފުޅު އެނބުރި އަންނަންދެން މިތާ އިންތިޒާރުގަ ހުންނާނަން. ޖަމަލްތަކުގެ ކޮށްޓަށް ވިނަޔާ ކާނާ ގިނައިން އެޅިންތަ؟ އަހަރެމެން މެހްމާނުން އެންނަނީ 10 ޖަމަލާގެން. ކަންބޮޑުނުވޭ، ހުރިހާ ކަމެއް ތައްޔާރުކޮށް ނިންމައިފި. ފެނޯ؟ ހަންތަކަށް ފެންއަޅާ ފުރިންތަ؟ އާދެ ބައްޕާ. ހަރާން. ގޮސް ކަލޭ އަނބިމީހާ ހެދި އެއްޗެއް ބަލާބަލަ. އަލިފާންގަނޑު މަތީ ކަމީރާ ނުކޮށްފިޔާ މައްލާވެށި ފިހުއްތޯ ބަލާބަ. އިނގޭ؟ މާތް ﷲ ދަނބިދަރިފުޅަށް ހެޔޮ ރަޙްމަތް ލައްވާނެ. މައްލާރުށި ނޫނީ ފިހުން މަޔާކު ރަނގަޅެއް ނުވާނެއެއްނު. ކުދިންގެ މަންމަ، މަންމަ ކާރިން މެހުމާނުންނަށް ކަމޭހިތަން ވަނީ ދަސްކޮށްފަ. ދޯ މަންމާ؟ ދަރިފުޅުގެ ބައްޕަ ނާހޫރު ގެއަށް އަންނަ މެހެމާނުން ބޮލާ ދެފައި ދޮވެ އަދި ދަތުރު ހެދުން ބަދަލުކުރުމުގެ ކުރިން ޅަގެރިއެއް ކަތިލާނެ. އަދި އަލިފާނު ދޮންވެފައިވާ ހިލަގަނޑުމަތީ ބާއްވައިގެން ފިހާނެ. ދަރިފުޅުގެ ބޮޑުބޭބެ އިބްރާހީމް ވެސް އެކަން ކުރެއްވީ ހަމަ އެގޮތަށް. އަހަރެންގެ ކުޑައިރު އެކަންތައް ދުށިން. އެއީ އަހަރެންގެ ދައްތަ ސާރާއާ ކައިވެނި ބައްލަވައިގެން އުޅުއްވިއިރު، މެހެމާނުންނަށް ކާން ގެނެސްދިނުމުގަ ބޮޑުބޭބެ މާ އަވަސްވާނެ. ފުރާތުގެ ހުޅަނގު ފަރާތުން އައި މެހެމާނަށް މަރްޙަބާ. ތިޔައީ ކޮން ކުއްޖެއްތަ؟ މިއީ ރިފްޤާގެ ބޭބެ. ބޭބެއާ މީގެ ކުރިން ބައްދަލު ކުރި. ތިޔައީ ރިފްޤާގެ ބޭބެތަ؟ އާ. އަހަންނަކީ ލަބާން ބުނި ބަތުއީލް އިބްނި ނާހޫރު އިބްނި އާޒަރު. ހިނގާ ގެޔަށްދާން. އަހަރެންގެ މާމަ މަލިކާ ބޭބެއާ ބައްދަލުކޮށް، މާމަގެ ދައްތަ ޝާރާގެ ހަބަރު އަހަން ބޭނުން. ކާފަޔަކީ އާޒަރުގެ ދަރި ނާހޫރުތަ؟ އާ. އަހަރެންގެ ކާފަ މަރުވީ މީގެ 3 މަސް ކުރިން. އަދި ފަސްދާނުލެވުނީ ހަރާންގެ އިރުމަތީގަ. ވަޅުލެވުނު ހިސާބަށް ކިޔާ ނަމަކީ މަހިއްލަތް ނާހޫރު. އޭނާ ދުނިޔޭގަ ހުރިނަމަ، އޭނާގެ ބޭބެ އިބްރާހީމްގެފާނާ ބެހޭ ވާހަކަ އަޑުއަހާ ހިތްވާނެ ކަމަށް ހީވޭތަ؟ މަލިކާ އޭނާގެ ދައްތަ ސާރާޔާ ބެހޭ ވާހަކަތައް އަޑުއަހާ ހިތްވާ ގޮތަށް؟ އަހަރެންގެ ކާފަ ނާހޫރު މަރުވީ މުސްލިމެއްގެ ގޮތުގަ. މަރުވީ މުސްލިމެއްގެ ގޮތުގަތަ؟ އާ. އޭނާގެ ބައްޕަ ކަންކުރެއްވި ގޮތާ މެދު ދެރަވެ ރޮއެވެސް ހެދި. އެއީ އާޒަރު އޭނާގެ ބޭބެ އިބްރާހީމަށްވުރެ އޭނާއާ ދޭތެރޭ ހެޔޮކަން ހިތިލެއް ބޮޑުކަމުން. އަދި ވަރަށް ބޮޑަށް އެދުނު ﷲ ގެ ޚަލީލް އިބްރާހީމް އަރިހުގަ ހިޖުރަކުރުމަށް. އޭނާގެ ކޮއްކޮގެ ދަރި ލޫޠު ހިޖުރަކުރެއްވި ފަދައިން. އަލްޙަމްދުލިއްލާހް، އިސްލާމް ދީނުގެ ނިޢުމަތަށްޓަކާ. ތެދެއް. ﷲ އަށް ޙަމްދު ހުރި. އަހަރެން މިހިރީ ބޮޑުވެފަ، ގެއިން އެއްގޮތަކަށް ވެސް ބުދެއް ނުދެކެން. އަދި އެފަދަ އެހެން އެއްޗެއް ވެސް ނުދެކެން. އަދި އަހަރެންގެ އަހުލުންގެ ތެރެއިން އެކަކުވެސް ﷲ ނޫން ފަރާތަކަށް ސަޖިދަ ކުރާތަން ނުދެކެން. ބޭބެއަށް އެނގޭނެ ގޮތުގަ އަހަރެންގެ ބައްޕައަށް ކިޔާ ނަމުން ވެސް އެކަން އެނގޭނެ. ބައްޕައަށް ކިޔަނީ ބާތޫއީލް. އެއީ ބައްސީލިއްލާހް. އެހެން ކިޔުނީ ކާފަޔަށް ލިބިފައިވާ ހިތާމަޔާ މަޑުމޮޅިކަމުގެ ސަބަބުން އޭނާގެ ބޭބެ އިބްރާހީމާ ވަކިވީތީ. ބާތޫއީލް އެއީ ބަސީލިއްލާހި. އިބްރާހީމްގެފާނުގެ ފުރަތަމަ ދަރިކަލުންނަށް ވިދާޅުވި ނަންފުޅަކީ ވެސް އެފަދަ ނަމެއް، އިސްމާޢީލް. މާނަޔަކީ، ﷲ އެކަލޭގެފާނުގެ އަޑު އައްސަވާ މީހާ. އަޅާގެ ވެރި ރަސްކަލާކޮ. ކަލާނގެއީ ހުރިހާ ކަމަކަށް ކުޅަދުންވަންތަ ރަސްކަލާނގެކަން މިއަޅާ ދަންނަން. އިބަ ރަސްކަލާނގެ ޚަލީލުގެ ދަރިކަލުންނަށް އިޚްތިޔާރު ކުރައްވާ އަނބިކަނބަލެއް ކަމުގަ މުސްލިމަކު މެނުވީ، އަދި މުސްލިމެއްގެ ގެއެއްގެ މީހަކު މެނުވީ ނުވާނެ. އަވަހަށް ދާން ހިނގާ ބޭބެ. އަހަރެމެންގެ ގެ އެހެރީ ބޭބެއަށާ ބޭބެގެ މީހުންނަށާ އަދި ޖަމަލުތަކަށްޓަކާ ތައްޔާރުކޮށްފަ. އާ، ތިޔައީ ތެދެއް. އަހަރެމެން މިގޮތަށް މަގުމަތީގަ ތިބުން މާ ގިނައިރު ވެއްޖެ. އެންމެން ތައްޔާރުވޭ، ހިނގާ ދަމާ! ބޭބެ، ދާނީ މިހެން. ބަލާބަ، އެއަންނަނީ އަހަރެމެންގެ މެހްމާނު. ތެދެއް. އަހަރެންގެ ފިރިހެން ދަރިފުޅު ލަބާނާ، އަންހެން ދަރިފުޅު ރިފްޤާ، އެއަންނަނީ އޭނަ ގޮވައިގެން. އަވަހަށް އާދޭ. އައްސަލާމު ޢަލައިކުމް. އަހަރެންގެ ސާހިބާ އިބްރާހީމްގެފާނުގެ އަހުލުން، ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަހަރެންނަކީ ބާތުއީލް އިބްނި ނާހޫރު އިބްނި އާޒަރު. އަހަރެންގެ ބައްޕަޔަކީ ﷲގެ ރަސޫލާ އިބްރާހީމްގެފާނުގެ އެއްބަނޑު އެއްބަފާ ކޮއްކޮއެއް. ތިޔައީ ކާކުތޯ އިއްޒަތްތެރި މެހްމާނު؟ އަހަންނަކީ އިބްރާހީމްގެފާނުގެ ޞަޙާބީއެއް. އެކަލޭގެފާނުގެ ގެކޮޅާ ހަވާލުވެ ހުރި މުދާ ބަލަހައްޓާ މީހާ. ތިޔައީ އަހަރެންގެ ބޮޑުބޭބެ ދަރިފުޅާ ވަރަށް ގާތް މީހެއް. އޭނާގެ ހާލު ކިހިނެއްތަ؟ އަދި އަހަރެންގެ ދައްތަ ސާރާގެ ހާލު؟ ސާރާ އަހަރެންނަށްވުރެން ދޮށިވާނެ. އެކަމަކު އަހަރެން މީހަކާ އިނީ އޭނަޔަށްވުރެން ކުރިން. އަހަރެން ނާހޫރުގެ އަނބަކަށްވީ އަހަރެން ވަރަށް ތުއްތުއިރު. ސާރާ އިންނެވީ ﷲގެ ރައްކާތެރިކަމާ ރިޢާޔަތްތެރިކަމުގަ. ސާރާގެ މައްޗަށް ހުރި ހިތާމައެއްގެ ބޮޑުކަމާ. އެއީ ހުރިހާ އަންހެނުންނަށްވުރެން ރީތި އަންހެނެއް. އެކަމަކު އޭނާއަކީ ދަރިމައި ނުވާ މީހެއް. މާތް ﷲގެ ކުޅަދުންވަންތަކަން ނިކަން ދެކެބަލަ. ދަރި ނުލިބޭ މީހާ ދަރިމާ ކުރެއްވުން އެއީ ﷲ ނޫން ފަރާތަކަށް ކުރެވޭނެ ކަމެއްތަ؟ ކީކޭ ތިޔަ ބުނީ؟ ސާރާއަށް ކުއްޖަކު ލިބުނީތަ؟ އާނ. އެކަމަނާއަށް އިސްޙާޤުގެފާނު ލިބިވަޑައިގަންނަވާނެ ކަމާ، އިސްޙާޤަށް ޔަޢުޤޫބުގެފާނު ލިބިވަޑައިގަންނަވާނެ ކަން މަލާއިކަތުން އެންގެވި. ތިޔަ ހަބަރު ހަގީގަތަކަށް ވެއްޖެތަ؟ މަލާއިކަތުން ﷲގެ އަމުރުފުޅަށް މެނުވީ އެއްޗެއް ވިދާޅުވޭތަ؟ ﷲ ނޫން ބަސްފުޅު ތެދު އެހެން ފަރާތެއް ވޭތަ؟ ސާރާއަށް އިސްޙާޤުގެފާނު ލިބިވަޑައިގެންފި. މިހާރު އެކަލޭގެފާނު އެހެރީ ބޮޑުފުޅުވެފަ. ސާރާ އަދިވެސް ދުނިޔޭގައި އެބަ އިންނެވި. އިސްޙާޤުގެފާނު ކިބައިން ޔަޢުޤޫބުގެފާނު ލިބިވަޑައިގަންނަވާންދެން އިރާދަކުރެއްވިޔާ އެކަމަނާ އިންނަވާނެ. ހުރި އަޖާއިބުގެ ބޮޑުކަމާ. ކަލޭގެ ވެރިރަސްކަލާނގެ ގަންދީ ބުނަން. ތިޔަ ހަބަރުގެ ވާހަކަ އަހަންނަށް ކިޔާދީބަލަ. މަންމާ، މި މެހްމާން އެއީ ވަރަށް ދުރުން ދަތުރުކޮށްފައި މީހެއް. އަދި އޭނާއެކު ވަރުބަލިވެފައިވާ ޖަމަލުތަކަކާ އަޅުންތަކެއް ވެސް ވޭ. އެމީހުންނަށް ކެއުން ތައްޔާރު ކުރޭ. ނޫން. ނޫން، އިބްރާހީމްގެފާނު ކަލާނގެ ގަންދީ ބުނަން. ކަލޭމެންގެ ފަރާތުން ޖަވާބެއް ލިބުމުގެ ކުރިން، ކަލޭމެން ކާއެއްޗެއްގައި އަތެއް ނުބިއްސާނަން. ބޭބެ، ބޭބެ މިތަނަށް ފޮނުވީ ކާކު؟ ﷲގެ ޚަލީލް އިބްރާހީމްގެފާނު. އަދި ބޭބެއަށް އަހަރެމެންނާ އަހަރެންގެ އަންހެން ކޮއްކޮ ދެއްކީ ކާކު؟ ﷲ. ހަމަ އެއްކައުވަންތަ ﷲ. އެހެންވިއްޔާ، ބައްޕަ އޭނަޔަށް ޖަވާބެއް ދެއްވާ. ﷲގެ އިރާދަފުޅުގެ ކުރިމަތީގަ އަހަރުމެންނަށް ހެދޭނެ ގޮތެއް ނޯންނާނެ. ކޮބާތަ ރިފްޤާ؟ އަޅުގަނޑު މިހުރީ ބައްޕާ. އަހަރެންގެ ދަރިފުޅު ގެންދޭ، އަދި ބޮޑުބޭބެގެ ދަރިކަލުން އިސްޙާޤާ ކައިވެނި ކުރުވާ. ﷲގެ އަމުރުފުޅަށް ކިޔަމަންވުން ނޫން އެހެން ގޮތެއް ލިބިގެންވޭތަ؟ މާތް ﷲ ރިފްޤާއަށާ އިސްޙާޤަށް ބަރަކާތް ލައްވާށި. މިއީ އަހަރެންގެ ދައްތަ ސާރާގެ ޅަދުވަސްވަރާ އެންމެ ވައްތަރު މާމަ ދަރިފުޅު. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މިއަޅާއަށް ދެއްވި ނިޢުމަތަށް ޝުކުރުވެރިވާނެ މަގު ތަނަވަސްކޮށްދެއްވާނދޭ. ދަރިފުޅާ، ތިޔައީ އަހަރެންގެ ހަށިގަނޑުގެ ބައެއް. ދަރިފުޅު ތިހިރީ މިހާރު ބޮޑުވެފަ. ބައްޕަ ކަލޭ މީހަކާ ކައިވެނި ކުރުވައިފި. ދަރިފުޅުގެ ގެޔާ މަންމަގެ އުނގުން ވަކިވެގެން ތި ދަނީ. ފުރާތުގެ އަނެއް ފަރާތުން އެތައް ދުވަސްތަކެއް ހޭދަކޮށް ޖަމަލު މަތީގަ ދަތުރު ކުރަން ޖެހޭނެ. ދަރިފުޅުގެ ފިރިކަލުންގެ ބިމާ ހަމަޔަށް ދެވެންދެން. ތިޔަވަރު ދެރަ ނުވޭ ދަރިންގެ މަންމާ. އީޒާޖީލް. އޭނާ ރިފްގާ ގާފްލާ ހިނގައްޖެ. ރިފްގާ! އަހަރެން ބޭނުންވަނީ ހަބްރޫނަށް އުދުހިފާ ގޮސް އަހަރެންގެ ސާހިބާ އިބްރާހީމްގެފާނަށް ދަންނަވަން. ކޮއްކޮ ނާހޫރުގެ ގެޔަށް ދިޔުމުގެ ހެޔޮ ތައުފީޤު ﷲ ދެއްވި ކަމާ، ކޮއްކޮގެ ކާފަ ދަރިކަނބަލުން ރިފްގާ ގޮވައިގެން އައިކަމަށް ދަންނަވަން. އެއީ މަލާއިކަތުން ހެޔޮ ޚަބަރު ދެއްވި ކަލޭގެފާނުގެ އަނބިކަނބަލަކަށް ހެއްދެވުމަށްޓަކާ. އިސްޙާޤް ދޯ؟ އާ. އަދި މަލާއިކަތުން ހެޔޮ ޚަބަރު ދެއްވި ބޭކަލެއްގެ މަންމަޔަކަށް ވުމަށް. ޔަޢުޤޫބް ދޯ؟ އިރާދަ ކުރެއްވިއްޔާ. ކީއްވެގެންތޯ އިސްޙާޤު އަޅުގަނޑުމެންގެ ބިމަށް ވަޑައިނުގެންނެވީ؟ މީ ކާބަފައިންގެ ބިން ނޫންތޯ؟ ނޫން. އެކަލޭގެފާނު އުޅުއްވާނީ އެތާނގަ. އެއީ އިރުމައްޗާ ހުޅަނގުގެ ވެރިކަން ބޭބެ އިސްމާޢީލްގެފާނާ އެކު ވާރުތަ ކުރެއްވުމަށްޓަކާ. މުދަލާ، ޚަޒާނާތަކާ، ގަނޑުވަރުތަކާ، ނަޢަމްސޫފިތަކާ، އަދި ގަސް އަދި އަޅުން ވާރުތަ ކުރެއްވުމަށްތޯ؟ ނޫން. ﷲގެ ޚަލީލް އިބްރާހީމް ވަޞިއްޔަތް ކުރައްވާ އަންގަވަނީ، އެކަލޭގެފާނުގެ ހުރިހާ މުދަލެއް ފަޤީރުންނާ މިސްކީނުންނަށް ޞަދަޤާ ކުރުމަށް. ނަބީ ބޭކަލުންނަކީ މުދާ ވާރުތަ ކުރައްވާ ބައެއް ނޫން. އެބޭކަލުން ދޫކުރައްވާ ވަޑައިގަންނަވާ ހުރިހާ ތަކެއްޗަކީ ޞަދަޤާއެއް. އެއީ ރަންރިހީގެ ހަންދަރުތަކެއް ކަމުގައި ވިޔަސް ޞަދަޤާއެއް. އެއްޗިއްސަކީ ދުނިޔޭގެ އަރާމު ކަމުގަ ބެލެވޭ ތަކެތި. އެއީ ނެތިވެ ފަނާވެ ދަނިވި ތަކެތި. އެކަމަކު އިސްމާޢީލްގެފާނާ އިސްޙާޤުގެފާނު ވާރުތަ ވަޑައިގަންނަވަނީ ނަބީކަމާ ﷲގެ ފޮތާ ޙިކުމަތް. އަދި ވާރުތަ ވަޑައިގަންނަވަނީ ﷲގެ ނޫރުފުޅު. އެ ނޫރުފުޅުން އިންސާނުންނަށް ﷲގެ ބައްލަވާވޮޑިގަތުން ލިބޭނެ. މާތް ﷲ ބައްލަވާވޮޑިގެންފި މީހަކަށް ހުރިހާ އެއްޗެއް ލިބޭނެ. ހުރިހާ ފައިދާއެއް ޙާޞިލްވާނެ. އަދި ސުވަރުގޭގަ ތާއަބަދު ދެމިތިބުން ލިބޭނެ. ދަރިފުޅާ، ކޮއެފުޅަށް މާ ގިނައިރު ކުރެވިއްޖެހެން ހީވޭ. އަވަސްކުރޭ. ސަވާރީއަށް ގޮސް އަރާ. މީސްތަކުންނޭ، އަވަހަށް ޖަމަލުތައް މޮހާލާ. އިލީއާޒަރު އޭނާގެ ކުޑަ ޤާފިލާއާއިގެން ޙާރާނަށް ދިއުމަށްޓަކާ ދަތުރު ފެށިތާ ދެމަސް ވެއްޖެ. އެއީ ފުރާތު ކޯރުގެ އަނެއްފަރާތުގައިވާ މަޙިއްލަތު ނާޙޫރު ކިޔާ ރަށަކަށް. މިފަދަ ދަތުރެއްގާ ދިއުމަށް އެއްމަސް ދުވަސް، އެނބުރި އައުމަށް އަނެއްމަސް ދުވަސް ހޭދަވޭ. އިސްޙާޤުގެފާނު ދަނޑުފަށްތަކަށް ނުކުމެވަޑައިގެން، އަންހެން ކަމަނާ ވަޑައިގަތުމުގެ އިންތިޒާރުގައި ހުންނެވި. ރީތި ހަވީރެއްގެ ވަގުތުގަ މާތް ﷲ ރީތިކަމުގެ ޢަލާމާތްތަކުން ރަޙްމަތް ލެއްވި. އުޑާއި ބިން މިކައިވެނިފުޅަށާ އެކަމުގެ ޙަފްލާއަށް ތައްޔާރުވެއްޖެ ކަހަލަ. އިސްޙާޤުގެފާނުގެ ހިތްޕުޅަށް ކުއްލި ތަނަވަސްކަމެއް ލިބިވަޑައިގެން، އެކަލޭގެފާނުގެ ހިތްޕުޅު އުފާވެރިކަމުގެ ވިންދު ޖަހަން ފެށި. އެކަލޭގެފާނު ބައްލަވާލެއްވިއިރު ލޮލުގެ ކޮޅަށް ފެންނަ ހިސާބުން ޤާފިލާއެއް އަންނަތަން ފެނިވަޑައިގެން. އަދި މި ޤާފިލާއިން އާދަޔާ ޚިލާފު އެއްޗެއް ފާހަގަކުރެއްވުނު. އެއީ މި ޤާފިލާގެ ދަތުރަށް ފެށިއިރު އަލްވަދާޢު ވިދާޅުވިއިރު އޭގާ ނެތް އެއްޗެއް. އެއީ ޤާފިލާގެ 10 ޖަމަލުގެ ތެރެއިން ޖަމަލެއްގެ މަތީގާވާ ހަމުގެ ކީމާއެއް. އިސްޙާޤުގެފާނު އެކަލޭގެފާނުގެ ހިތްޕުޅުގެ ބަސްތައް އައްސަވަމުން ހިނިވަރުނަ ކުރެއްވި. އޭ އިސްޙާޤު، އެއީ ކައިވެނި ބައްލަވަން ވަޑައިގަންނަވާ ކަމަނާ. އަޅުގަނޑުގެ ސާހިބާ އިސްޙާޤުގެފާނު، މިހިރީ ކަލޭގެފާނު ކައިވެނި ބައްލަވަން ގެންނެވި ކަމަނާ. އިސްޙާޤުގެފާނާ ރިފްޤާ ކައިވެނި ބައްލަވައިގެން، ދީލަތި ގެއެއްގާ ކައިވެނީގެ ޙަފްލާ ބޭއްވުނު. އަދި ޞަދަޤާތްތައް ބެހުނު. އިބްރާހީމްގެފާނުގެ ފޭލިގެކޮޅު ނަމާދުކޮށް ސަޖިދަކުރާ މީހުންނާއިގެން ފުރުނު. އެއީ ﷲ ލެއްވި ނިޢުމަތްތަކަށް ޝުކުރު ދެންނެވުމަށްޓަކާ. އިސްމާޢީލުގެފާނު އެކަލޭގެފާނުގެ ބައްޕާފުޅުގެ ފޭލިގެކޮޅަށް ވަޑައިގެންނެވި. އެކަލޭގެފާނުގެ ކޮއްކޯފުޅު އިސްޙާޤުގެފާނުގެ ކައިވެނިފުޅަށް ތަހުނިޔާ ވިދާޅުވުމަށްޓަކާ. އެކަލޭގެފާނުގެ އަރިހުގާ މަންމާފުޅާއި އަނބިކަނބަލުންނާއި ދެދަރިކަލުން ނާބިތާއި ޤައިދާރު ވަޑައިގެންނެވި. ސަބަބުން ސަމާ ދުނިޔެ ދޫކޮށްދިޔައީ ﷲ ގެ ރުހިވޮޑިގަތުން ލިބިގެންވާ ޙާލުގަ. އަދި ﷲ ގެ ޚަލީލު އޭނާގެ މައްޗަށް ނަމާދު ކޮށްދެއްވި. ފުރާތު ކޯރު ހުރަސްކޮށް، އަހަރެމެން ގާތަށް އައި ބަދަވީ މީހާ. ހާއި ބްރޭ. އަހަރެން މި އައީ ކަލެޔާ މި ޝަހަރު ހަވާލުކުރަން. އަހަރެންނަކީ މިޞްރުގެ ފިރުޢައުނުގެ ފަރާތްޕުޅުން މި ޝަހަރުގަ ހުންނަ ވެރިޔާ. އަދި މި ސަރަހައްދުގެ ވެސް ވެރިޔާ. އަހަރެމެންގެ ސިފައިން ގިނަކަމާ އެކުވެސް ކަލޭ ކުޑަކުޑަ ގާފިލާއިގެން އައިސް އަހަރެމެން ބަލިކޮށް، އަހަރެމެންގެ މައްޗަށް ގަދަވެ ގަނެވުނު ގޮތެއް ނޭނގެ. އިބްރާހީމްގެފާނު ވިދާޅުވި، އެއީ ނަޞްރަކީ ﷲ ދެއްވާ އެއްޗެއް. އެކަލާނގެ ނަޞްރު ދެއްވަނީ އެކަލާނގެ އިރާދަ ކުރައްވާ މީހަކަށް. ރަށް ބަލާގަނެ. ގަނޑުވަރު އަދި ތާޖު. ވެރިކަމުގެ އެހެނިހެން ނިޝާންތައްވެސް މިހިރީ. މީގެ ބަދަލުގަ އަހަރެން ބޭނުމީ އަހަރެންނާ އަހަރެންގެ އާއިލާ ސަލާމަތުން މިތަނުން ދިޔުން. ދަތުރުވެރިއެއްގެ ހަތިޔާރާ ދަތުރުވެރިއެއް ކޮއްތަށްވުރެ އިތުރު އެއްޗެއް އަހަރެން ނުގެންދާނަން. އިބްރާހީމްގެފާނު ވިދާޅުވި، ރަސްގެފާނު، ތިމަންކަލޭގެފާނު ތިޔަ ރަށުގެ ވެރިކަމަށް އިސްވެވަޑައިގަންނަވާނެކަމަށް ހީފުޅުވަނީތަ؟ އަދި ޖައްބާރަކަށް ވެވަޑައިގަންނަވާނެހެން ހީފުޅުވަނީތަ؟ އެހެނެއް ނޫން. ތިމަންކަލޭގެފާނު ތިޔަބައިމީހުންނާ ހަނގުރާމަ ކުރެއްވީ ތިޔަބައިމީހުންގެ އަނިޔާއިން ދިފާޢުވެވަޑައިގަތުމަށް. ތަޚްތުގައި އިންނަވަން ގަސްތުކުރައްވާނަމަ އިންނަވަންވީ. އެކަމަކު ތިމަންކަލޭގެފާނު އަހުދު ކަށަވަރެއް ހިއްޕަވާނަން. ފައްޅިތަކާ ބާޒާރުމަތި ބުދުތަކުން ސާފުތާހިރު ކުރަން ވާނެ. ﷲ އަޅުކަން ކުރާ މީހަކަށް ގޯނާކޮށްގެން ނުވާނެ. މުސްލިމުންނަށް އެމީހުންގެ ދީނުގައި ތިބެވެން ޖެހޭނެ. ނަމާދު ކުރެވޭނެ މަގު ތަނަވަސްވާން ޖެހޭނެ. އަމާންކަމާއެކު އެއްވެސް ބިރެއް ނެތި ﷲ ގެ ނަންފުޅު އެމީހުންނަށް އުފުލެވެން ޖެހޭނެ. ކަލޭގެފާނު ހުންނަވަންވާނީ އަޅުގަނޑު ގަނޑުވަރުގަ. އިބްރާހީމްގެފާނު ވިދާޅުވި، އަހަންނަކީ މާތް ﷲ އަށްޓަކާ ހިޖުރަ ކުރަމުންދާ މީހެއް. އެއްވެސް ތަނެއްގަ ވަޒަންވެރިވެ ހުރުމަށް ﷲ އަމުރެއް ނުކުރައްވާ. އެކަމަކު އެކަލާނގެ އަހަރެން ފޮނުއްވެވީ އެކަލާނގެ ރިސާލަތް އިއްވުމަށް، ދުނިޔޭގެ ކަންކޮޅުތަކުގައި އެކަލާނގެ ދީން ފެތުރުމަށްޓަކާ. އަޅުގަނޑު މިހިރީ ކަލޭގެފާނު ވިދާޅުވި ގޮތެއް ހެދުމަށް ތައްޔާރަށް. ކަލޭގެފާނު ފުރާވަޑައިގަތުމުގެ ކުރިން ރަށުގެ ފައްޅިތަކާ ބާޒާރުމަތީގައި ހުރި ބުދުތައް ތަޅާ ސުންނާފަތި ކުރެވޭނެ ގޮތް ހަމަޖައްސާނަން. ﷲ ނަބިއްޔާ، ކަލޭގެފާނުގެ އަރިސް ބޭފުޅުންގެ ތެރެއިން ބަޔަކު އަޅުގަނޑުގެ ވަޒީރުން ކަމުގަ އައްޔަން ކުރައްވާ. އިބްރާހީމްގެފާނު ވިދާޅުވި، މިހިރީ ދިމިޝްޤުގެ އެލީއާޒަރު. މިއީ ﷲއަށާ އެކަލާނގެ ރަސޫލާއަށް އީމާންވެގެން ހުރި މީހެއް. އޭނާއަކީ ދިމިޝްޤުގެ ބޮޑެއް. އެލިއާޒަރު، ކެތްކުރޭ، ރޮއެ ރޮއެ ކަލޭގެ ނަފްސު ހަލާކު ނުކުރޭ. ﷲ ރަޙްމަތް ލައްވާށި ސަބްޢު ބުނު ސަމްޢާއަށް. އޭނާއަކީ އަހަރުމެން އެންމެން ވެސް ޤަދަރު ކުރާ އެކުވެރިއެއް. އެކަމަކު އެއީ ދިރިއްޖެ ކޮންމެ އެއްޗަކާ ދިމާވާނެ ކަމެއް. ﷲގެ ރަސޫލާ، ކަލޭގެފާނު ދިމިޝްޤުން ފައިބާވަޑައިގަތުމުން އަލުން އެރަށުގަ ކުފުރު ފާޅުވެއްޖެ. ދެން ފިރުޢައުނުގެ ޖާސޫސުންތަކެއް އަޅުގަނޑުމެންނަށް ފާރަލުމަށް ފޮނުވައިފި. އަޅުގަނޑު ކަލޭގެފާނަށް ފޮނުވި ސިޓީން ކަލޭގެފާނުގެ ދީނަށް އަޅުގަނޑު ވަދެއްޖެ ކަމަށް އެމީހުންނަށް ޝައްކުވީ. އަޅުގަނޑު އިޚްތިޔާރުކުރީ ﷲ. ދުނިޔެ ވިއްކާލާފަ އަޅުގަނޑު މިގަތީ އާޚިރަތް. ރަސްކަމުން އަޅުގަނޑު އަމިއްލައަށް ވަކިވެގެން. އަޅުގަނޑު ކަލޭގެފާނު އަރިހަށް މިއައީ ﷲއަށްޓަކާ. ކަލޭގެފާނު ވަޑައިގަންނަވާ ތާކަށް އަޅުގަނޑު މިހިރީ ދާން ތައްޔާރަށް. ކަލޭގެފާނަށް ތަބާވާ އެންމެ އާދައިގެ މުސްލިމެއް ގޮތުގަ. އޭނާއަކީ ތެދުވެރި މުއުމިނެއް. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ސަބްޢު ބުނި ސަމްޢާ ރަޙްމަތް ލައްވާނދޭ. އޭނާއަށާ އަޅަމެންނަށް ފާފަ ފުއްސަވާނދޭ. އާމީން. އެލިއާޒަރު، އަހަރުމެންގެ ސާހިބު ކަމަނާ ސާރާ ކަލޭ ހޯއްދެވި. އެއީ އެކަމަނާ ޙައްޖުވެވަޑައިގަތުމާ ދަތުރުފުޅާ ޞަދަޤާތާ ކަޢުބާގެ ހަދުގެ ޚަރަދު ބޭނުންފުޅުވާތީ. އިސްމާޢީލްގެފާނާ މަންމާފުޅު ހާޖަރު އެދިވަޑައެއް ނުގަންނަވާ ސާރާގެ ޙައްޖު ދަތުރުފުޅުގަ އެހެން މީހަކު އެކަމަނާ ޚިދުމަތް ކުރާކަށް. ޙަބްރޫނަށް އެނބުރި ވަޑައިގަންނަވަންދެން. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އެ ދެމައިކަނބަލުންގެ ވަފާތެރިކަމަށްޓަކާ ހެޔޮ ޖަޒާ ދެއްވާނދޭ. لبيك اللهم لبيك. لبيك اللهم لبيك. لبيك لا شريك لك لبيك. لبيك لا شريك لك لبيك. إن الحمد والنعمة لك والملك. إن الحمد والنعمة لك والملك. لا شريك لك. لا شريك لك. لبيك اللهم لبيك. لبيك اللهم لبيك. لبيك لا شريك لك لبيك. لبيك لا شريك لك لبيك. إن الحمد والنعمة لك والملك. إن الحمد والنعمة لك والملك. لا شريك لك. لا شريك لك. لبيك اللهم لبيك. لبيك اللهم لبيك. لبيك لا شريك لك لبيك. لبيك لا شريك لك لبيك. إن الحمد والنعمة لك والملك. إن الحمد والنعمة لك والملك. لا شريك لك. لا شريك لك. އިޙްރާމް ބަނދެގެން ޢުމްރާވުމަށް އައި މީހާޔަށް މަރްޙަބާ. މަރްޙަބާ، މަރްޙަބާ. އިޙްރާމް ބަނދެގެން ޢުމްރާވުމަށް އައި މީހާޔަށް މަރްޙަބާ ކިޔަން. އަޅުގަނޑަކީ އަލް ޢީސް ބިނުލް އިސްޙާޤް، ﷲގެ ޚަލީލް އިބްރާހީމްގެފާނުގެ ކާފަ ދަރިއެއް. އަޅުގަނޑަކީ ޔަޢުޤޫބާ އެއްމާބަނޑު ދަރިއެއް. އަޅުގަނޑު ވިހެއީ އޭނާގެ ކުރިން. ޔަޢުޤޫބު ނުކުމެވަޑައިގަތީ އަޅުގަނޑު ފުންނާބުގަ ހިއްޕަވައިގެން. މަރްޙަބާ އަހަރެމެންގެ އަޚަށް، ބޮޑުބޭބެގެ ދަރިކަލުންނަށް. އަޅުގަނޑަކީ ނާބިތު، ﷲގެ ޚަލީލް އިބްރާހީމްގެފާނުގެ ދަރިކަލުން، އިސްމާޢީލުގެފާނުގެ އެންމެ ދޮށީ ދަރި. އަހަންނަކީ ޤައިދާރު، އިސްމާޢީލުގެފާނު ދަރިންގެ ތެރެއިން ނާބިތާ ޖެހިގެން ހުރި. އަހަންނަކީ ތިންވަނަ ދަރިފުޅު. އަދަބީލް، މާނަޔަކީ ﷲ އަދަބުވެރި ކުރެއްވި މީހާ. އަހަންނަކީ ހަތަރުވަނަ ދަރިފުޅު މިބްސާމް. އަދި އަހަންނަކީ މިސްމާޢީލް. މާޝާ ﷲ، މާތް ﷲ ބަރަކާތް ލައްވާށި. ތިޔައީ ބޮޑުބޭބެގެ ކޮންފަދަ ރަނގަޅު އަޚުންތަކެއް؟ ތިޔަ އަޚުގެ ބޮޑުބޭބެ އިސްމާޢީލްގެފާނުގެ އެހެން ހުރިހާ ދަރިން ގޭގައި އެބަ ތިއްބެވި. އެންމެ ކުޑަ ދަރިފުޅުގެ ޢުމުރަކީ 2 އަހަރު. އަޅުގަނޑުމެންގެ އަދަދު މިހާރު 12އާ ހަމަވެއްޖެ. ﷲ ހާޖަރަށް އެކަމުގެ ހެޔޮ ޚަބަރު ދެއްވި ފަދައިން. އަލް ޢީސަ ބުން އިސްޙާޤަށް މަރުޙަބާ. އަޅުގަނޑުމެންގެ ބައްޕަ އިސްމާޢީލުގެފާނާ ވަރަށް ވައްތަރު. އަޅުގަނޑުގެ ޚިޔާލަށް އާދޭ، ބައްޕަގެ ޒުވާން ދުވަސްވަރު ހުންނަވަނީ ހަމަ ތިޔަ ސިފައިގަ. ކެތްތެރިކަމާ، ހިތްވަރުގަދަކަމާ، ޖެހިލުންކުޑަކަމުގަ. ތިޔަ އަޚުގެ އަސްފަހުލަވާނުކަމާ، ސަހަރާގަ ދަތުރުކުރާ ހިތްވާކަމުގެ ޚަބަރު އަހަރުމެންނަށް ވަނީ ލިބިފަ. އަޅުގަނޑު ވަރަށް ކުޑައިރުއްސުރެ ބޮޑުބޭބެ އިސްމާޢީލް ދެކެ ވަރަށް ލޯބިވަން. އަދި ވަރަށް ޤަބޫލުވަން. އެއީ އަސްމަތީގަ އަޅުގަނޑުގެ ކާފާފުޅު އިބްރާހީމްގެފާނަށް ޒިޔާރަތް ކުރައްވަން ވަޑައިގަތް ދުވަހުއްސުރެ. އެ ދަތުރުފުޅުގަ އަރިހުން ދުރަކަށް ނުދަން. އަދި ބޮޑުބޭބެގެ ޙަރަކާތްތަކަށް ކަޅި ޖަހާނުލާ ބަލަން ހުންނަން. އަދި ބޮޑުބޭބެގެ ޙަޔާތްޕުޅުން އެއްޗެއް އެނގުނު މިންވަރަކުން އެކަލޭފާނު ދެކެ ލޯބިވުން އިތުރުވި. ބުނެވޭ ގޮތުގަ ބޮޑުބޭބެ ވަރަށް ތުއްޕުޅު އިރު ޝިކާރަ ކުރައްވަން ލޯބިކުރެއްވި. އެހެންވީމަ އަޅުގަނޑު ވެސް ބޮޑުބޭބެ ގޮތަށް ޝިކާރަ ކުރަން ނުކުތީ. ބުނެވޭ ގޮތުގަ ބޮޑުބޭބެއަކީ ދުނިދަނޑި އުކުމަށް އެންމެ ކުޅަދާނަ މީހާ. މާތް ﷲ އަށް ޙަމްދު ކުރަން. އަޅުގަނޑަކީ ވެސް ޢާއިލާގަ ހުރި އެކަމަށް އެންމެ ކުޅަދާނަ މީހާ. އަދި ބުނެވޭ ގޮތުގަ ބޮޑުބޭބެއަކީ އެންމެ ފުރަތަމަ އަސް އޮޅުކުރައްވާ ގެންގުޅުއްވި މީހާ. އެހެންވެ އަޅުގަނޑު ވެސް އެންމެ އިސްކަން ދިން ކަމަކަށްވީ އަހަށް ސަވާރުވުން. އަޅުގަނޑުގެ ބޮޑުބޭބެ އިސްމާޢީލްގެ ހުނަރުވެރިކަމުން އަޅުގަނޑަށް ހޯދާ ނުގަނެވުނީ ލިޔުމާ ކިޔުމުގެ ކަންތައްތައް. ބުނެވޭ ގޮތުގަ ބޮޑުބޭބެ ދެ ޙަޟާރަތުގެ ބައްދަލުވުން ދެކެވަޑައިގެންފައިވޭ. ބޮޑުބޭބެގެ ރަށްފުށުކަމުގެ ބޮޑުކަމާއެކުގަވެސް އިންސާނުން ޖަމާކޮށްފައިވާ ހުރިހާ ޢިލްމެއް ހޯއްދަވާފަވޭ. އެކަލޭގެފާނުގެ ބައްޕާފުޅުގެ ފަރާތްޕުޅުން ބާބިލުގެ ޙަޟާރަތް ލިބިވަޑައިގެން، އަދި މަންމާފުޅުގެ ފަރާތްޕުޅުން މިޞްރުގެ ޙަޟާރަތް ލިބިވަޑައިގެންފައިވޭ. އަހަރެމެންގެ މާމާފުޅު ހާޖަރު ވިދާޅުވި، މާމަ ހަނދުމަފުޅު ނެތިފައިވާ މިޞްރުގެ ޢިލްމާ އަދަބްތައް ބައްޕާފުޅު މާމަގެ އަރިހުން ހޯއްދެވި ކަމަށް. އަޅުގަނޑުގެ ބޮޑުބޭބެ އިސްމާޢީލާ ވައްތަރު ނުވި ސަބަބަކީ އެބައި އަޅުގަނޑަށް ނުލިބުނީމަ. އެކަން އެކަންޏެއް ނޫން ބޭބެ. ބޭބެއަށް ﷲ ރަޙްމަތް ލައްވާށި. އިސްމާޢީލްގެފާނަކީ ނަބިއްޔެއް އަދި ރަސޫލެއް. އަހަރެމެންގެ ތެރޭގަ އެފަދަ މަޤާމެއް ވޭތަ؟ އާ. ތެދެއް ތިޔަ ބުނީ އޭ. މިބްސާމް. މިބްސާމް ތިބުނީ ތެދެއް. ރަސޫލުކަމާ ނަބީކަމުގެ މާތްކަމަކީ ކަންތައްތަކެއް ދަސްކޮށްގެން ނުވަތަ އިޖްތިހާދަކުން ޙާޞިލްވާ އެއްޗެއް ނޫން. އެކަމަކު އެކަލާނގެ ރިސާލާ ދެއްވަވާ ފަރާތް ދެނެވޮޑިގެން ވަނީ ﷲ. އަހަރެންގެ އަޚުންނޭ. އަހަރެމެންގެ ބޮޑުބޭބެފުޅުގެ ދަރިކަލުން މިތާ ހުންނަވާތާ މާ ގިނައިރު ވެއްޖެ. މިތަނަށް ދަތުރުކުރައްވާ ވަޑައިގަތީ ގެފުޅަށް ޒިޔާރަތްކުރުމަށް އިޙްރާމް ބަންނަވައިގެން. އަޅުގަނޑުމެންގެ މި ވާހަކަތައް ޠަވާފުކޮށް، ސަޢުޔުކޮށް، ތަޙައްލުލު ނިމެންދެން ލަސްކޮށްލަމާތޯ؟ ތިޔަކަލުންގެ އަޚް އެ ވިދާޅުވީ ހެޔޮ ބަސްފުޅެއް. އެކަމަކު، އަޅުގަނޑު މިތަނަށް އައި ކަމެއްގެ ވާހަކަ ނުދަންނަވާ މިތަނުން ގުޑައެއް ނުލާނަން. އަޅުގަނޑުގެ ކާފާފުޅު އިބްރާހީމް އަޅުގަނޑަށް އަމުރުކުރައްވާ އެންގެވީ، ތިޔަކަލުންގެ ގާތަށް ގޮސް ބޮޑުބޭބެ އިސްމާޢީލްގެ އަންހެން ބޭފުޅަކާ ކައިވެނި ކުރުމަށް. ވީމާ މިކަންތައް އަޅުގަނޑަށް ކޮށްދެއްވާ، ތިޔަކަލުންގެ މިރަށުގަ އަޅުގަނޑު ވަޒަންވެރިކޮށްދިނުމަށް އެދެން. އަޅުގަނޑު ކޮއްކޮ ޔަޢުޤޫބް ވެސް، ބައްޕާފުޅު އިސްޙާޤް އެ ފޮނުއްވީ ފުރާތު ކޯރުގެ އަނެއް ފަރާތަށް ހާރާން ޝަހަރުގައިވާ މަޙައްލަތު ނާހޫރަށް. އެއީ ބޮޑުބޭބެ ލާބާގެ ދަރިކަނބަލަކާ ކައިވެނި ކުރުމަށް. ވީމާ، މިކަންތައް ކޮށްދެއްވުމަށްޓަކާ ބޮޑުބޭބެ އިސްމާޢީލްގެ އަރިހުގަ ދަންނަވާލަދެއްވާ. ތިޔައީ އެންމެ ހެޔޮ ރަނގަޅު ގުޅުމެއް. ތިޔައީ އަހަރެން ޢާއިލާގެ ހިމާޔަތަށް ލިބޭ ކިހާ ބޮޑު ބާރެއް. ތިޔައީ މިކަމަށް އެންމެ ކުފޫހަމަވެގެންވާ މީހާ. ތިޔަފަދަ ތިމާގެ ކަމެއް ލިބި އަހަރެމެންގެ ތެރޭގަ އުޅުމީ ވަރަށް އުފާވާ ކަމެއް. ތިޔަ ވަޑައިގެންނެވީ އަޅުގަނޑުމެން ކާފަ ﷲ ޚަލީލް ފޮނުއްވީމާ ނޫންތޯ؟ އެހެންވީމާ އިތުރު މީހަކު ދަންނަވަން ބޭނުންވާނެތޯ؟ ހިންގަވާ ދަމާ. ހިންގަވާ ދަމާ. ހިނގާ، ހިނގާ. ހިންގަވާ ދަމާ. ﷲގެ ޚަލީލު ހުންނެވީ ނަމާދުފުޅު ކުރައްވަން. އެހިނދު އެކަލޭގެފާނަށް މިޙްރާބުގެ ތެރެއިން ފުން ނޭވާތަކެއް އިޙްސާސްވެވަޑައިގެން، ހިތާމަކޮށް ގިސްލާ ރޮއެ ހަދާ ނޭވާތަކެއް. ނަމާދު ކުރުކޮށްލައްވާފާ އަޞްޙާބޭކަލުންނާ ދިމާއަށް އެނބުރިވަޑައިގެންނެވި. ސާރާއަށްޓަކާ ކަލޭގެފާނަށް ﷲގެ ދަރުމަ ދެއްވާށި، ﷲގެ ޚަލީލް. އިބްރާހީމްގެފާނު ތުރުތުރު އަޅައަޅާ ހުރި އަޑުފުޅަކުން ވިދާޅުވި، ސާރާ އަވަހާރަވީތަ؟ إنا لله وإنا إليه راجعون. މާތް ﷲ ގެންދަވާފި އެއްޗަކީ އެކަލާނގެ މިލްކެއް. އަދި އެކަލާނގެ ދެއްވި އެއްޗަކީ ވެސް އެކަލާނގެ މިލްކެއް. ކޮންމެ އެއްޗަކީ ވެސް އެކަލާނގެ ޙަޟްރަތުގަ ކަނޑައެޅިގެންވާ އަޖަލަކަށްވާ އެއްޗެއް. ފަހެ އަހަރެމެންނަށް އޮތީ ކެތްތެރިވުން. އަދި ވަކީލު ކުރުން. ﷲގެ ޚަލީލު އިސްދަރިފުޅު ތިރިކުރެއްވެވި. އެކަލޭގެފާނުގެ ހަށިކޮޅުގެ އެއްބައި ދުނިޔެ ދޫކޮށްފާ ދިޔަކަމުގެ އިޙްސާސް ކުރެއްވެވި. އެކަލޭގެފާނުގެ ލޯފުޅު ވަނީ ކަރުނަފޮދުން ފުރިފަ. އެ ކަރުނަފޮދުތައް ކޯތާފަތް މައްޗަށް އޮހެމުންދިޔަ. އެކަލޭގެފާނުގެ ތުނބުޅިފުޅުގެ ދެފަރާތުން އޮހެމުންދިޔަ ކަރުނަފޮދުތަކުން ހެދުންކޮޅު ތެމުނު. އެކަލޭގެފާނާ ސާރާ ގުޅިފާވަނީ ކޮންފަދަ މަތިވެރި ޒިކްރާތަކެއްތޯ؟ އެއީ ވަރަށްވެސް ފުން އަސަރު ހުރި ޒިކްރާތަކެއް. ސަތޭކަ އެތައް އަހަރެއް ވޭތުކުރި ޒިކްރާތަކެއް. ޖިހާދާއި އީމާންކަމާއި ނޫރާއި އަދި ބަރަކާތްތަކުން ފުރިފާވާ ޒިކްރާތަކެއް. ކީއްތިފުޅު ކުރައްވަނީތޯ ﷲގެ ރަސޫލާ؟ މައްޔިތާ ގާތްތިމާގެ މީހުން ރޯ ރުއިމުގެ ސަބަބުން އޭނާއަށް ވޭން ލިބޭނެ ކަމުގަ ވިދާޅުވީމު ނޫންތޯ؟ އިބްރާހީމްގެފާނު ވިދާޅުވި، މާތް ﷲ ލޮލުގެ ރުއިމާއި ހިތުގެ ހިތާމާގެ ސަބަބުން މައްޔިތާއަކަށް ޢަޒާބެއް ނުދެއްވާނެ. އެކަމަކު ޢަޒާބު ދެއްވަނީ ދުލުން ކިޔާ އެއްޗެއްސަށާއި ކުރާ ކަންތައްތަކަށް. ނަފްސުފުޅަށް ހަމްދަރްދީވެވަޑައިގަންނަވާ ﷲގެ ޚަލީލު. އިބްރާހީމްގެފާނު ވިދާޅުވި، އޭ އަހަރެންގެ ޞަޙާބީ، އަހަރެންގެ ނަފްސު ވަނީ ހެޔޮ ޙާލުގަ، ލޮލުން ކަރުނަ އޮހޭނެ، ހިތުން ރޮވޭނެ. އެކަމަކު ތިމަންކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ރުހިވޮޑިގެންވާ އެއްޗެއް މެނުވީ ވިދާޅެއް ނުވާނަން. ސާރާ، ހަމަކަށަވަރުން ކަމަނާއަށްޓަކާ ތިމަންކަލޭގެފާނު ހިތާމަ ކުރައްވަން. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ އެކަމަނާއަށް ރަޙްމަތް ލައްވާ ފާފަ ފުއްސަވާ ދެއްވާނދޭ. އެކަމަނާއަށް މާފު ދެއްވާ އެކަމަނާގެ ޢުޛުރު މަޤްބޫލު އެއްޗެއް ކަމުގަ ލައްވާނދޭ. އެކަމަނާގެ މަންޒިލް މާތް ކުރައްވާނދޭ. އެކަމަނާއަށް ދެއްވަން ވަޢުދުވެވޮޑިގެންނެވި ކަންތައްތައް ދެއްވާނދޭ. އެކަމަނާގެ ދަރުމައިން އެކަމަނާ މަޙްރޫމް ނުކުރައްވާނދޭ. އެކަމަނާއަށްފަހު އަޅަމެން ފިތުނަވެރި ނުކުރައްވާނދޭ. އަޅަމެންގެ ތެރެއިން ދިރިދެމެހެއްޓި މީހަކު އިސްލާމްކަންމަތީ ދިރިދަމަހައްޓަވާނދޭ. އަޅަމެންގެ ތެރެއިން މަރުގަންނަވާ މީހަކު އިސްލާމްކަންމަތީ މަރުގަންނަވާނދޭ. އެއަށްފަހު އެކަލޭގެފާނުގެ ޞަޙާބީންނާ ދިމާއަށް އެނބުރިވަޑައިގެން ވިދާޅުވި، ސާރާ އެކަންތައް އަވަހަށް ނިމުމަށް އެކަމަނާގެ އަންހެން ބޭފުޅުންނަށް އެންގުމަށް އަވަސްކުރުން އެއީ ރަނގަޅު ގޮތަކީ. ﷲގެ ނަބިއްޔާ، ސާރާގެ ހަށިކޮޅު ރައްކާތެރިކޮށް ބޭއްވުމަށްޓަކާ އަޅުގަނޑުމެން ސަންދޯކެއް ހަދަންތޯ؟ އަޅުގަނޑުގެ ގައުމު މިސުރުގެ މީހުން މައްޔިތުންނަށް ހަދާ ގޮތަށް. ނޫނީ އެކަމަނާގެ ހަށިކޮޅު ހިފައިގެން ކަލޭގެފާނުގެ މަންމާފުޅުގެ އަރިހުގަ ފަސްދާނުވެވޮޑުވުމަށްޓަކާ އޫރު ސަހަރަށް ގެންދަންތޯ؟ ނޫނީ އެކަމަނާގެ ހަށިކޮޅު ހާރާނަށް ގެންދަންތޯ؟ އެކަމަނާއާއި ކަލޭގެފާނުގެ އަހުލުން ގާތަށް. އިބްރާހީމްގެފާނު ވިދާޅުވި، ބިމުގެ ހުރިހާ ތަނަކީ ﷲގެ މިލްކެއް. އެކަމަނާ ފަސްދާނު ވަޑުވާނީ ޙަބްރޫންގަ، މިތާނގަ، އެކަމަނާ އަވަހާރަވީ ތާނގަ. ދަރިންނޭ. އާދެ. މަންމަ މިހާރު ކުޑަކޮށް ހޭފުޅު އަރާފި. މަންމަ ބޭނުންފުޅު ވަނީ ތިޔަ ކުދިންނަށް ސަލާމް ކުރައްވަން. އަދި އަލްވިދާޢު ވިދާޅުވާން. މަންމާ ހާޖަރު، ކަންބޮޑުވެ ނުލައްވާ. މީ ނާބިތު، ބައްޕަގެ އެންމެ ދޮށީ ދަރި. މިތިބީ އަޅުގަނޑުގެ އަޚުން. އަދި ފަހަތުގަ އަޅުގަނޑުގެ ދަރީން ވެސް އެބަތިބި. މަންމަގެ ހެޔޮ ދުޢާއަށް ބޭނުންވެފަ. މިއީ އަޅުގަނޑު ޤައިދާރު މަންމާ. މަންމަޔާ ވަކިވުމަކީ އަޅުގަނޑަށް ވަރަށް ބުރަ ކަމެއް. އެކަމަކު ދުނިޔެއަކީ ނެތިވެ ދަނިވި ތަނެއް. މިއީ އަދަބީލު މަންމާ. އުފާކުރައްވާ. އޯގާވަންތަ ރަސްކަލާނގެއާ މެދު ރަނގަޅަށް ހީފުޅު ކުރައްވާ. އެކަލާނގެ ކަމަނާއަށް ދުނިޔެމަތީގަ ވަޢުދު ފުއްދަވާދެއްވި ގޮތް ދެކެވަޑައިގަތީމު. އިސްމާޢީލުގެފާނުގެ މައިކަށިފުޅުން 12 ބޭފުޅުން އުފަންވެވަޑައިގަތްތަން ދެކެވަޑައިގަތީމު. އަދި އާޚިރަތް ދުވަހުގެ ވަޢުދު ބޮޑަށް ފުއްދަވާދެއްވާނެ. މަންމާ، އަޅުގަނޑަކީ މިބްސާމް. މަންމަގެ ހެޔޮ ދުޢާއިން އަޅުގަނޑުމެންނަށް ފައިދާ ލައްވާށި. އަޅުގަނޑަކީ މިސްމާ، ފަސްވަނަ ކާފަދަރި. އިރާދަކުރެއްވިޔާ ދެން އަޅުގަނޑުމެން ބައްދަލުކުރާނީ ސުވަރުގެއިން. އަދި އަޅުގަނޑަކީ ދޫމާ، އިސްމާޢީލްގެ މަންމާފުޅާ. އަޅުގަނޑަކީ ހައިދާރު. އިއްޔެ އަޅުގަނޑަށް ކުއްޖަކު ލިބިއްޖެ. ނަމަކަށްކީ ހާޖަރު. އަޅުގަނޑަކީ ތައިމާ އިބްނި އިސްމާޢީލް. މީ މަންމަގެ ނުވަވަނަ ދަރި. އަޅުގަނޑު މިހިރީ ބޮޑުވެ ފިރިހެނަކަށް ވެފަ. މިހާރު ދެމީހުންނާ ކައިވެނިކޮށްފި. އަދި ތިން ފިރިހެން ކުދިން ވެސް ލިބިއްޖެ. އަޅުގަނޑަކީ މަންމަގެ ލޯބިވާ ވަތޫރު. އަޅުގަނޑު ދުނިޔޭގަ ހުރިހާ ދުވަހަކު މަންމައަށް ދުޢާ ކުރުން ހުއްޓައެއް ނުލާނަން. އެއީ މަންމައަށް ހެޔޮކަން ހިތުމުގެ ގޮތުން ކުރެވޭ ޞާލިޙު ޢަމަލެއް ކަމުގަ ލައްވާނދޭ. އަޅުގަނޑަކީ ނަފީސް، ޛަބީޙުﷲގެ މަންމާފުޅާ. މަންމާ، މީ މަންމަގެ ކުޑަދަރިފުޅު ގުދުމާ. މަންމާ، މަންމާ ހާޖަރު. މަންމަޔަށް ބުރަ ނުކުރޭ ގިދުމާ. މަރަކީ ސަކަރާތެއް އޭގަ ހިމެނޭ ކަމެއް. ނޫން މަންމާ. މަންމާ އެ އަވަހާރަވީ. إنا لله وإنا إليه راجعون. އަވަހާރަވީތަ؟ އިސްމާއީލްގެފާނު ދެކެވަޑައިނުގަންނަވާ. ހުރިހާ ހަލާކެއްގެ ބޮޑުކަމާ. އަޑު އުފުއްލަވާ ނުރޮއެ މަންމާ. އަދި ހަލާކު ހުއްޓޭ ނުކިޔާ. އެކަން ވަނީ އަހަރެމެންނަށް މަނާ ކުރައްވާ. އެންމެން ވެސް ކިޔަންވީ އަޅުގަނޑުގެ ކާފާފުޅު އިބްރާހީމް ސާރާ އަވަހާރަވި ދުވަހު ވިދާޅުވި ޢިބާރާތްތައް. ﷲ ގެންދެވި އެއްޗަކީ ﷲގެ މިލްކެއް. އަދި ދެއްވި އެއްޗަކީ ވެސް އެކަލާނގެ މިލްކެއް. އެކަލާނގެ ޙަޟްރަތުގަ ކޮންމެ އެއްޗަކަށް ވެސް ކަނޑައެޅިފައިވާ އަޖަލެއްވޭ. ވީމާ އަހަރުމެން ކެތްތެރިވަމާ ހިނގާ. އަދި ﷲއަށް ވަކީލު ކުރަމާ ހިނގާ. ލޮލުން ކަރުނަ އޮހޭނެ. އަދި ހިތުން ރޮވޭނެ. އެކަމަކު އަހަރުމެންގެ ވެރިރަސްކަލާނގެ ރުހިވޮޑިގަންނަވާ އެއްޗެއް މެނުވީ ނުބުނާނަން. އިސްމާޢީލުގެފާނު މަޑުމޮޅިވެގެންވާ ޙާލުކޮޅުގަ މަންމާފުޅުގެ އަރިހަށް ވަޑައިގެން، އެކަލޭގެފާނަށް ފެނިވަޑައިގަތީ މަންމާފުޅު އަވަހާރަވެފަ އޮންނަވަނިކޮށް، އެކަލޭގެފާނުގެ ދެލޯފުޅުން ކަރުނަ ފޮދުތައް އޮހޮރެމުން ފޭބި. އެކަލޭގެފާނު ވިދާޅުވި، ﷲ މެނުވީ އެހެން އިލާހަކު ނުވޭ. އަހަރެމެން އެންމެން މަރުވާނެ. ދިރިދެމިވޮޑިގެން ވާނީ ހަމައެކަނި ﷲ. إنا لله وإنا إليه راجعون. ތިމަންކަލޭގެފާނުގެ ލޯފުޅުން ރޮވެނީ، ހިތްޕުޅުން ހިތާމަ ކުރެވެނީ. އެކަމަކު ހެޔޮ ބަސްފުޅެއް މެނުވީ ވިދާޅެއް ނުވާނަން. ދިރިއިންނެވި ޙާލުކޮޅުގައްޔާއި އަވަހާރަވެފައިވާ ޙާލުކޮޅުގަ މަންމަޔަށް ބާއްޖަވެރިކަން ދެއްވާށި. އެއަށްފަހު އެކަލޭގެފާނުގެ ދަރިކަނބަލުންގެ ފިރިކަލުން އަލްޢައިސް ބުނު އިސްޙާޤުގެފާނަށް ވިދާޅުވި، ޙަބްރޫނަށް ވަޑައިގެން މަންމާފުޅުގެ ތަޢުޒިޔާ ބައްޕާފުޅަށް ދަންނަވާ. ލޯބިވާ ކާފަ، ﷲގެ ޚަލީލް، މި ހުންނެވީ މުޟާދު ބިން ޢަމްރު، ޖުރުހުމުންގެ ވެރިޔާ އަދި ޝައިޚް. އޭނާއެކު އެ ހުންނެވީ ޢަމްރު ބިން މުޟާދު، ބައްޕާފުޅު އިސްމާޢީލްގެ އެކުވެރިޔާ. އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަޅުގަނޑުމެންނަށް ވަނީ އޭނާގެ ދީލަތި އަވަށްޓެރިކަމާ ގާތް ގުޅުން ލިބި ފެނިފަ، އަދި އޭނާގެ އީމާންކަމުގެ ތެދުވެރި ޖިހާދުވެސް ވަނީ ފެނިފަ. ކަލޭގެފާނަށް ﷲގެ ޞަލަވާތާ ސަލާމް ލައްވާށި. ﷲގެ ރަސޫލު އިބްރާހީމްގެފާނު. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ރަޙްމާންގެ ޚަލީލް. އިބްރާހީމްގެފާނު ޝައުޤުވެރިކަމާއެކު އެ ދެބޭކަލުންގެ ސަލާމަށް ޖަވާބު ދެއްވާ މަރްޙަބާ ވިދާޅުވި. އަޅުގަނޑު ދުވަހަކުވެސް ހަނދާން ނުނެތޭނެ ދުވަހެއް އެބައޮތް ﷲގެ ރަސޫލާ. އެއީ ކަލޭގެފާނުގެ އަޞްޙާބުން އަޅުގަނޑުމެންނަށް ދީނަށް ގޮވާލެއްވި ދުވަސް. އޭރު އަޅުގަނޑުމެންނަކަށް ނޭނގެ އިސްމާޢީލުގެފާނާ މަންމާފުޅުގެ މަޤާމެއް. ކަލޭގެފާނު އެ ދެމައިކަނބަލުން ގިނިކަންޏާ މި ވާދީއަށް ދޫކޮށްލެއްވީމު. އެ ދެމައިކަނބަލުން އަރިހުގަ ﷲ ފިޔަވާ ތިންވަނަ ފަރާތެއް ނުވޭ. އަހަރުމެންނަކީ މާތް ރަސޫލް ބޭކަލެއްގެ ޞަޙާބީން. މާތް ﷲ އެކަލޭގެފާނަށް ބާވާލެއްވީ އަގުހުރި ޞަފްޙާތަކެއް އެކުލެވިފައިވާ ޠާހިރު ފަތްފުށްތަކެއް. އަހަރުމެންނަށް އެ ރަސޫލާ އެންގެވީ ދުރު ހިސާބުތަކުގައި ހުރި މިކަހަލަ އަވަށްތަކަށް ގޮސް އިސްލާމް ދީނަށް ގޮވާލުމަށް. ކަލޭމެންނަށް ހަލާކުހުރި. ތިޔައީ އަހަރެން އަޑުއަހަން ބޭނުން ވާހަކައެއް ނޫން. ކަލޭމެންނަކީ ސުންޕާ ބައެއް. ކަލޭމެންނަކީ ސުންޕާ ބައެއް. ކަލޭމެންގެ ސުންޕާކަން އޮތީ ކަލޭމެންނާއެކު. ތިޔަ ސުންޕާކަމަކީ ކަލޭމެންގެ އުރެދުން. ކަލޭމެން އިސްލާމްވެ އީމާންވެބަލަ. މާތް ﷲ އުޑުން ބަރަކާތް ބާވާލައްވާނެ. އޭރުން ކަލޭމެންނަށް ބޯމަތިންނާ ފައިތިލަތަކުގެ ދަށުން ރޯދި ބަރަކާތް ލިބޭނެ. އަޑުއަހާބަލަ. އަހަރެންގެ ކާފަ ޖުރުހުމަށް ކަލޭމެން ތި ކިޔާ އެއްޗެއްގެ އަޑެއް ނީވޭ. ކާފަގެ މޫނު އެވަނީ ނިވާކޮށްފަ، ދެ ކަންފަތުގަ އަޅާ ކަންފަތް ބަންދުކޮށްފަ. ވީމަ ތި ކިޔާ އެއްޗެއް ކާފަޔަކަށް ނީވޭ. ކަލޭމެން ތިޔަ ބުނަނީ އަހަރުމެން އަޅުކަން ކުރާ ކަލާނގެތައް ދޫކޮށްފަ، ކަލޭގެ ކަލާނގެތަކަށް ތަބާވެ އަޅުކަން ކޮށްފިނަމަ، އަހަރުމެންގެ މަތިންނާ ފައިތިލަ ދަށުން ރިޒުގު ލިބޭނެ ވާހަކަތަ؟ އާ. އަހަރުމެން އެކަލާނގެ ރިޒުގުން މަދު ފެންފޮދެއް މެނުވީ ބޭނުމެއް ނޫން، މި ހަނަފަސް ބިމުން. ކަލޭގެ ކަލާނގެ ކުޅަދާނަވެގެން ވޭތަ މި ވާދީން ފެންއާރެއް ނެރެ އަހަރުމެންނާ އަހަރުމެންގެ ޖަމަލްތައް ބުއިމަށް ދޭން؟ ﷲ އީ ކޮންމެ ކަމަކަށް ކުޅަދުންވަންތަ ކަލާނގެ. ކީއްވެ ނުވާންވީ؟ ބިން އެއީ ދާދި ވަން އެއްޗެއްގެ ސިފާގަ ލައްވާ އުޑު އުފުއްލެވި ﷲ. އެހެންވިއްޔާ އަހަރެން ކަލޭގެ ކަލާނގެ އީމާން ވެއްޖެ. ދަންނަވާތި، ދަންނަވާތި މި ވާދީން ފެންއާރެއް ނެރުއްވާދެއްވަ. މުޢުޖިޒާތަކީ ﷲގެ ޙަޟްރަތުގަ ވާ އެއްޗެއް. ކަލޭގެ އީމާންކަން އެފަރާތަށް ހުސްކޮށްލައިފިއްޔާ، ﷲ ހެކި ދައްކަވާނެ. ﷲ ދެނެވޮޑިގަންނަވާނެ، ހާޖަރުއާ އިސްމާޢީލަށް ކުރި ޢަހްދަށް އަޅުގަނޑުމެން ވަފާތެރިވިކަން. އަދި އެ ދެމައިކަނބަލުންގެ އަވަށްޓެރިކަން އަޅުގަނޑުމެން ރަނގަޅަށް އަދާކޮށް، ﷲ އަޅުގަނޑުމެންނަށް އެންގެވި ކަންތައްތަކަށް އަޅުގަނޑުމެން ތަބާވެ ނަހީ ކުރެއްވި ކަންތައްތަކުން ދުރުހެލިވިކަން. އިބްރާހީމްގެފާނު ޖުރްހުމް ޤަބީލާގެ ވެރިޔާއަށާ އެމީހުންނަށް ތަޢުރީފުގެ ބަސް ވިދާޅުވެ ހެޔޮ ދުޢާ ކޮށްދެއްވި. ﷲގެ ޚަލީލް، ވާހަކަ ދެއްކުމުގެ ހުއްދަ އަޅުގަނޑަށް ދެއްވާ. އިބްރާހީމްގެފާނު ޢަމާލިގުންގެ ވެރިޔާ ސަމައިދާ ވާހަކަ ދެއްކުމުގެ ހުއްދަ ދެއްވި. ﷲގެ ރަސޫލާ، މި ޖަލްސާގަ ކަލޭގެފާނުގެ އަރިހުގަ ޖުރްހުމަށްވުރެ ފަހަތުގަ އަޅުގަނޑުމެން ތިބެން ޖެހުމުން އަޅުގަނޑުމެންގެ މަގާމު ނިކަމެތި ކުރޭ. އަޅުގަނޑުމެންގެ ގައުމު ކަމުގަވާ ޢަމާލިގުންގެ ނަސްލަކީ ޖުރްހުމް ވަންހައިގެ އަސްލު. ވީމާ، ގަހުގެ އަސްލަށްވުރެ ގަހުގެ ގޮފި އިސްކުރެވޭނެ ގޮތެއް އޮންނާނެތޯ؟ ކެތްތެރި އިބްރާހީމްގެފާނު ހިނިވަރުނަ ކުރެއްވި. އަދި އެކަލޭގެފާނުގެ އަރިހަށް ގެންނެވި. މިކަން އެކަންޏެއް ނޫން. ކަލޭގެފާނު އަޅުގަނޑުމެންނަށް އިޖާބަ ދެއްވުމީ އަޅުގަނޑުމެންނަށް ދުނިޔޭގަ ލިބޭ ޢިއްޒަތާ ޝަރަފެއް އަދި މާތްކުރެވިގެންވާ ކަމެއް. އަދި އާޚިރަތުގަ ހެޔޮދަރުމަ ލިބުމަކީވެސް އަޅުގަނޑުމެން އެދޭ ކަމެއް. އިބްރާހީމްގެފާނު ވިދާޅުވި، ދެން ބޭނުމީ ކޮންކަމެއްތަ ޢަމާލިގުންގެ ވެރިޔާ؟ ޖުރްހުމް ވަންހައިގެ މީހުން އަޅުގަނޑުމެންނަށް ފުރައްސާރަ ކުރާ އަޑު އަހަން. އެމީހުން ބުނަނީ، އިސްމާޢީލް އެމީހުންނަށް އަސް ދެއްވީމާ އޭގެ މަތީގަ އެކަލޭގެފާނާއެކު އެމީހުން ޖިހާދު ކުރާ ކަމަށް. އަދި ﷲގެ ދުޝްމަނުންނާ އެމީހުންގެ ދުޝްމަނުން ބިރުގެންނެވި ކަމަށް. ނަމަވެސް އިސްމާޢީލް އަޅުގަނޑުމެންނަށް އަސް ދެއްވީމާ އެއިން ދުނިޔަވީ ފައިދާތައް އަޅުގަނޑުމެން ހޯދި ކަމަށް. އެ އަސްތައް ފިރުޢައުނަށް ވިއްކާފަ އޮޑިތަކެއް ގަތީ ކަމަށް. އަޅުގަނޑުގެ އޮޑިތަކުން ﷲގެ އަޅުތަކުންނަށް ފައިދާއެއް ނުކުރާނެތޯ؟ އިބްރާހީމްގެފާނު ވިދާޅުވި، ތިޔަ އެންމެންނަކީ ހެޔޮ ރަނގަޅު މީހުން. އެކަމަކު ﷲގެ މަގުގަ ޖިހާދު ކުރުން އެއީ ދީނުގެ އެންމެ އުސްކުރި ބޯށި. ﷲއަށް ކިޔަމަންގަތުމުގަ ތިޔަބައިމީހުންގެ އަޚުންނާ ވާދަކުރޭ. އަދި އެމީހުން އިސްމާޢީލާއެކު ނުކުންނަ ގޮތަށް ތިޔަބައިމީހުން ވެސް ނުކުމޭ. އަދި ތިންވަނަ ކަމެއް ވެސް އެބައިން ﷲގެ ރަސޫލާ. އެއީ އިސްމާޢީލް އަޅުގަނޑުމެންގެ ސައްދާ ބިންތި ސަޢުދާއާއި ކައިވެނި ބައްލަވައިގެން. އެކަމަކު އޭނާއަށް ބޭފުޅަކު ނުލިބެނީސް ކަލޭގެފާނުގެ އަމުރުފުޅަށް އިސްމާޢީލް އޭނާ ވަރިކުރެއްވި. ދެން އިސްމާޢީލް ކައިވެނި ބައްލަވައިގަތީ މީދު ޝޭޚުގެ ދަރިފުޅު ރައުލާއާ. ބޭފުޅުން ލިބިވަޑައިގަތީ އޭނާގެ ފަރާތުން. މި ޝަރަފު އަޅުގަނޑުމެން ހޯދާނީ ކިހިނަކުންތޯ؟ އިބްރާހީމްގެފާނު ވިދާޅުވި، އެކަލޭގެފާނު މޫނުފުޅުވަނީ ހިނިވަރުނަވުމަކުން އުޖާލާވެފަ. އިސްމާޢީލަށްވުރެ ހެޔޮ އިތުރު ބޭކަލަކު ލިބުން އެދެންތަ؟ އާނ. އެކަލޭގެފާނުގެ ބައްޕާފުޅު ނޫން ބޭކަލަކު ނުވޭ. ކަލޭގެފާނަށްވުރެ އިތުރުކަންބޮޑު ބޭކަލަކު މި ބިންމަތީ ވާކަމެއް އަޅުގަނޑުމެން ނުދަންނަ. އިބްރާހީމްގެފާނު ވިދާޅުވި، އާނ، އެހެންވިއްޔާ ކަލޭމެންގެ އަންހެނަކާ ތިމަންކަލޭފާނާ ކައިވެނިކޮށްދީ، އެކަން ސަމާއިދާޔާ ޙަވާލުކޮށްފި. މިދުނިޔޭގަ ތިމަންކަލޭފާނަށް ކިތަންމެ މަދު ދުވަސްކޮޅެއް އޮތްކަމުގަ ވިޔަސް، ހުވަފެން ޙާލުކޮޅުގަ ދުނިޔެއާ ވަކިވެވަޑައިގަންނަވަން އެދިވަޑައެއް ނުގަންނަވަން. އެއީ ﷲގެ ޙަޟްރަތުގަ ކައިވެނީގެ މާތްކަން ތިމަންކަލޭގެފާނަށް އެނގިވަޑައިގެންފައިވާތީ. ކައިވެންޏަކީ ހަށިގަނޑަށް ލިބިގެންވާ ޠަހާރަތެއް. އެއީ ދަރިންނަށް ލިބިގެންވާ އެމެއް. އެއީ ﷲގެ ރުހިވޮޑިގަތުމެއް. ޝައިޠާނާ ރުޅިއަންނަ ކަމެއް.